ใจประสงค์แล้ว เมืองแก้วกะด้นฮอด ตกกะเทินว่าได้สู้ บ่มีถอยให้เขาด่า คันแม่นสากบ่เหี้ยน สุดด้ามแม่นบ่เซา เฮ็ดจั่งใดได้ล่ะพี่น้อง มันได้ตัดสินใจว่าสิเฮ็ดแล้วเด้ มันก็ต้องเฮ็ดให้มันแล้วหั้นตั่วบาดทีนี้ เอ้า มื้อนี้เป็น EP ที่ 2 ผมสิมาแนะนำวิธีการผสมปูนสำหรับคนที่บ่เคยเฮ็ดงานปูนเด้อครับเด้อ กะเทื่ออยากเฮ็ดคือกันกับผมเนาะ เอาทรายสองส่วนต่อปูนหนึ่งส่วนเนาะ เฮ็ดเป็นชั้น เททรายไว้ส่วนหนึ่ง ตรงกลางก็ใส่ปูน แล้วก็เอาทรายมาเททับอีกเทื่อหนึ่ง เวลาคนมันผสมเข้ากัน มันจั่งสิเฮ็ดง่ายเนาะพี่น้องเนาะ หลังจากนั้นก็เฮ็ดให้มันเป็นหลุมอยู่ตรงกลาง แล้วก็เทน้ำใส่ หม่าไว้จักประมาณ 30 นาทีหรือชั่วโมงหนึ่งแฮ่งดีเด้อพี่น้อง คันถ้าทรายกับปูนมันดูดน้ำก็เพียงพอแล้ว มันสิคนง่าย มันสิเฮ็ดให้เฮาประหยัดแฮง บ่เมื่อย หลังจากนั้นเฮาจั่งเอาหินมาเทใส่ครับ เอาหินมาเทใส่ไว้เป็นกอง แล้วก็คน ค่อยๆ คนขึ้นมา ค่อยๆ คน ค่อยๆ คนปูนขึ้นมาปกทรายเนาะครับ มันสิบ่เมื่อย อย่าสะไปกดหินลงไปใส่ทราย อย่าสะไปกดหินลงไปใส่น้ำปูนเด็ดขาดครับ มันสิเฮ็ดให้มันแน่น คันมันแน่นแล้วมันตักยาก แล้วมันคนยากเด้อพี่น้องเด้อ คันหินนี่เฮาเอาใส่ประมาณสามถึงสี่ส่วนเนาะครับเนาะ มันสิพอดี แต่ว่ามื้อนี้ผมบ่ได้ใส่หินหลายปานนั้นดอก เพราะว่าคันใส่หินหลาย มันก็สิตักยาก มันสิคนยาก เพื่อประหยัดแรงงานผมนั่นล่ะครับ เฮ็ดจั่งใดได้ แต่ว่าคันใส่หินพอดี มันก็สิแข็งแรง แล้วมันก็สิได้ปริมาณปูนซีเมนต์ของเฮาหลายเด้อครับ ปริมาณคอนกรีตของเฮาหลายเนาะครับ แต่ว่ามื้อนี้ผมบ่ได้ใส่หลายตามนั้นดอกครับ ผมประหยัดหินนำ แล้วก็ประหยัดแรงนำเนาะ เฮ็ดเสร็จแล้วก็ปาด ปาด ปาดไปจั่งซี้ล่ะครับพี่น้อง พอมันเซ็ตโตแล้ว เฮาก็จั่งเอาไม้กวาดทางมะพร้าวนี่ล่ะมากวาดมันจักหน่อยหนึ่งเนาะครับ ส่ำนี้ก็แล้วแล้วล่ะครับ จบ EP ที่ 2 เอาส่ำนี้